차 나갈 수 있게끔만 잠깐 걷어줄까? 차 나가야 돼. 2박이시죠? 네. 자, 저는 또 바깥쪽에 나야 되나 아니면 두 번째 거? 치는 게 문제. 여기가 이 볼때가 맞겠죠? 다 똑같죠, 볼 때는? 여기 두 개가 똑같은 거예요. 나도 이거 많이 쳐봤는데. 왜 안 되지? 분들 언제 오세요? 저 혼자예요. 혼자? 솔팀이에요. 이 정도면 되겠다. 네. 지금 이게 아니야. 이걸 빼야 되나? 잠깐. 문이 안 닫혀가지고. 너가 맥스가 아니어가지고 이렇게 했는데 맥스는 어떡하니? 오.
손님도 아닌데 뭐하러 또 돈을 들여요? 그런 거 아니에요. 성경이네. 디 에센셜 라이트 출시. 빈틈없는 일상에 틈을 만드는 완벽심. 바로 안 추워? 네, 손님.
바로야. 아니 가까우면 생각나. 마늘은 안 시켰는데.
너무 날라가지 않겠지?